ปาดพี่น้อง ความหนาวความเย็น โพดโพ เพิ่นสิแดดสิฮ้อน แต่ว่าหมอกพี่น้อง หมอก เบิ่งนะพวก สังเกตหมอก เย็นแบบ เย็นแบบบรรยายบ่ถืกอะพี่น้อง เย็นคือเฮาอยู่ในตู้แช่แข็งนี่ อากาศตอนเช้าพี่น้องจ๋า สบายดีตอนเช้าๆ เด้อพี่น้อง สบายดีเบิดสู่ผู้สู่คนจ้า อยู่ฮั้วอยู่สวนอีกแล้วจ้า สองเฒ่า นี่ เบิ่งหมอก เครื่องปลูกลุงพรจนขาวโคลัว หมอก หมอกกอ หมอกจับพี่น้อง ว้าย กล้องปะบวย กะหล่ำดอกลาว เริ่มโตแล้วเด้อ นี่ กะหล่ำดอก ส่วนกะหล่ำหัวกะติดแล้วจ้า บ่เสียจักต้นจ้า ต้นน้อยๆ ที่ลุงพรบ่งไว้มื้อนี้ ขาวขึ้นแล้ว โอ้ย พี่น้อง แมงจีซอนในสวนป้าบัวหลายหลาย เฮ็ดจั่งใดเพิ่นสิหนี หลายแท้หลายว่า กัดฮากผักบั่วป้าบัวจนสิตายเบิดแล้วนี่ เบิ่งแล้วมีแต่แมงจีซอน เฮ็ดวิธีใดสิไล่แมงจีซอนหนีได้ล่ะพี่น้องเอ้ย บอกป้าบัวกับลุงพรแหน่ เพิ่นดั้นอยู่พื้นดินพุ้นเนาะ เพิ่นก็กัดฮากอ่อนของเครื่องปลูกเฮา ต้นถั่วลันเตาป้าบัวโตขึ้นโตวันแล้วจ้ะ ถั่วลันเตาจ้ะ นี่ อันนี้คือถั่วลันเตาโตคืนโตวัน อันนี้คือมะเขือที่เจซีให้มา ก็ใหญ่ไวๆ พี่น้องนี่ ตอนเพิ่นเอาให้มาน่ะต้นน้อยๆ ป้าบัวว่าแม่นว่าสิบ่ติด สังเกตเห็นหมอกบ่พี่น้องนี่ จนเพิ่นอยากเป็นน้ำแข็ง เพิ่นเกาะอยู่นำอัน ต้นถั่วลันเตามึงเนี่ย ถั่วลันเตาป้าบัวก็สวยงามนะ อุ้ย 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 บ่งเขาแล้ว เฮ้ย บ่งเขาถั่วลันเตาเขาแล้วนี่ มันบ่เห็น มันเห็นแต่อันนั้นมันนี่ พี่น้อง บ่งเขาเลยนี่ อ้าย แมงบ่งเขาแล้วจ้า ตัวหนอนเข้าแล้ว ตัวหนอนเข้าแล้วจ้า ลุงพรเอ๋ย ปลูกหนานี่ผัดอันศัตรูพืชรบกวนขนาดเนาะพี่น้องเนาะ โอ้ย เพิ่นก็อยากงามอยู่ คันมีศัตรูพืชรบกวนเพิ่นนั่นนี่มันอยากแล้วเลย มันอยากหยุดเลยพี่น้องเอ้ย ใส่เลยเห็นแต่อันนั้นเพิ่น อันงามๆ แล้วก็เข้ามากินยอดโลด ความหนาวความเย็นหมอกโคนัวอยู่พี่น้อง อากาศเย็นๆ ผลปลูกลุงพรก็เริ่มสัดวู้ๆ ขึ้นแน่แหละเด้อพี่น้องเอ้ย เริ่มหนาหูหนาตาขึ้นแล้วจ้า อันนี้เฮ็ดแนวใดก็แก้บ่ได้แล้วจ้า ผักกาดจ้อนผักกาดดอกนี่ คือสิเบิดซ่ำนี่แหละพี่น้อง เพิ่นแก่แล้วเพิ่นลังแหละ กะสิเบิ่งเอาแต่ซุมมันนำหลังนี่แหละเนาะนี่ สลัดอิตาลีที่เจซีเอาให้บ่ แม่นบ่ สลัดอิตาลีบ่หรือใด งามไวเด้อพี่น้องนี่ ที่ป้าบัวไปเอานำเจซีมานะ ต้นน้อยๆ นะ เนี่ย เพิ่นงามแล้ว เพิ่นงามแล้วจ้า เพิ่นงามแล้วจ้า จักหน่อยเพิ่นก็ห่อหัวแล้วเนาะพี่น้องเนาะ เพิ่นงามไวงามไว ใบขาวจั๊วะขึ้นแล้วจ้ะ ส่วนต้นอันนี้มันบ่แม่นยอดอ่อนทานตะวันดอก น้องลีโอบอกป้าบัวนะ มันบ่แม่นพี่น้อง พี่น้องว่าต้นอีหยัง ว่าแม่นผักอีหยังนี่ บอกป้าบัวเนี่ย เพิ่นเป็นภาษาอังกฤษ ป้าบัวอ่านบ่ฮู้เรื่อง อันนี้เพิ่นเป็นแนวนี้ แล้วป้าบัวลองอันหย่ำๆ ลองกินเบิ่งใบเพิ่นหน่อยหนึ่ง เพิ่นมีรสชาติหินๆ เผ็ดๆ พี่น้อง เพิ่นคือต้นอีหยัง เพิ่นคือผักอีหยัง กินแนวใดล่ะบาดนี่ ฮะ เพิ่นมีแบบว่ารสชาติแบบว่า โอ้ย จักป้าบัวสิบอกแนวใด วาซาบอกวาซาบิอันนั้นนะ เผ็ดๆ ประมาณนั้นนะพี่น้อง กลิ่นเพิ่นน่ะ บ่เคยเห็น นี่ บ้านป้าบัวคล้ายๆ ผักชะแงะ แต่บ่แม่นจ้ะ นี่ซองเพิ่น น้องลีโอเอาให้ โอ้ย คือหมอกขลัวนั่นนี่ ลีโอเว้าแล้วว่ายอดอ่อนทานตะวัน มันบ่แม่นพี่น้อง มันบ่แม่น นี่ ซองเพิ่นน่ะนี่ บัดออกมาแล้วเพิ่นเป็นแนวนี้พี่น้องนี่ แล้วลองซิมเบิ่งรสชาติเพิ่นเป็นเผ็ดๆ เป็นหินๆ เออ แล้วเจ้าคือผักอะไรล่ะนี่ ป้าบัวก็ดีใจเบิดว่าแม่นสิได้ซิมเบิ่งยอดอ่อนทานตะวันคืออันลีโอว่า มันบ่แม่นจ้า มันบ่แม่น สวนเลดิสค่อยโตคืนตะวัน พี่น้องบ่ทันได้พอกินเด้อพี่น้องเด้อ หัวเพิ่นน่ะกำลังส่ำโป้มือป้าบัวนี่ หัวเพิ่นน่ะ ให้เพิ่นโตกว่านี้นิดนึงก่อน ป้าบัวจะเอาไปซิม แต่ว่าต้นน้อยๆ น่ะสิออกหัวพี่น้อง แต่ต้นใหญ่ๆ แบบนี้สิบ่ออกหัวจ้ะ เพิ่นเป็นหยัง นี่ ถ้าต้นใดเพิ่นใหญ่กว่าหมู่สิบ่ทันมีหัวเด้อ จะมาเย็นจะมาหนาวแท้น้อ เลดิส เลดิส เมื่อยนำแต่อันนี้แล้วนี่ ผักกาดดอกลุงพร ก็จะเป็นแตกต่างของคนอื่น โอ้ย หมอกพี่น้อง หมอก หมอก เหมาะกับพืชผัก เพิ่นได้กินหมอกตอนเช้าเนาะ หน้าเขาลุงพรมันก็ใบกองขึ้น ถืกไอหมอก โอ้ย เย็นแท้เย็นว่าพี่น้องเอ้ย หมอกลงพะเนาะเรียก แต่ลุงพรแล้วล่ะบ่หนาวเดี๋ยวนี้ ป้าบัวคือหนาวแท้ บ่ใหญ่พร เจ้าคือบ่หนาว ทักทายแหน่ น้อง ผู้บ่าวทำน้อยบ่หนาว ว้าย อีกแล้ว อีกแล้วลุงพร พามาเบิ่งถั่วลิสงลุงพรพี่น้อง อัปเดตถั่วลิสงลุงพร สวยงามพี่น้อง สวยงาม สุกงาม เออ ถั่วลิสงขึ้นไวอีหลีเนาะ งามแท้ งามแท้พี่น้อง นี่ไง ถั่วลิสง ถั่วลิสง เย็นจัง เย็นจัง เนี่ย ที่ป้าบัวว่าลงมาสวนแล้วย่างคอตกเมือ แปลงข้าวโพดแปลงถั่วลุงพรยังเห็นแต่ดินคือเก่าจ้ะพี่น้อง มันทำไมมันขึ้นช้าเหลือเกิน แต่ว่าเขาลาวงามไวพี่น้อง อย่างอื่นขี้ร้าย แต่ว่าเขาสุดยอดจ้ะ นี่ เขาลุงพร งามแท้งามว่า ถ้าหน้าฝนเพิ่นงามนี่ก็โอ้ยเนาะ นางเอกข่อยบ่ทันตื่นบ่ โอ้ เป็นได้คือนอนตื่นสวยแท้มื้อนี้นางเอกนะ ตื่นแล้ว บ่ทันได้ออกมา มันยังเย็น เออ แม่นแม่น อย่าพาให้ออกมาถืกน้ำหมอก พี่น้องจะอ่อนนำบ่เขาลุงพรนี่ มึงในผู้หมอกผู้ จะเอามาใส่หมอกเถาะ โอ้ย อ่อนใจนำอันเครื่องปลูกของฝังนี่ล่ะ มาชมมาแยงยามใดก็พอปานเก่าอยู่ พี่น้องยังแนมบ่เห็นอยู่นี่ มึงแน่ แต่ว่าก็ขึ้นมาระดับหนึ่งเลยละ ของลาวกันนี่ จากที่ป้าบัวถ่ายต้นน้อยๆ ว่าหั่นเด้พี่น้อง ก็เริ่มแล้ว เริ่มขึ้นให้ลุงพรเห็นแล้ว ถั่วนี่นะ มันคือบ่แตกแหนงขึ้นโลดบ่ หรือว่ามันเป็นหน้าแล้งนั่นนี่บ่ ถั่วเมษา โอ้ แม่น้องฟ้าก็ลงมาเลย โอ้ย น้องฟ้ากินกาแฟ เอาบรรยากาศยามเช้าเลยกินกาแฟ กินกาแฟเลาะชมสวน มันก็เบิดซ่ำนั่นแล้วเนาะพี่น้อง หาใช้ได้ ออนซอนแต่ถั่วลิสงแล้วนี่แหละนี่ ออกทุกเม็ดอีหลีเหรอ ไฮ่นาหนึ่ง ซ่ำอัน คันมันเป็นหัวไฮ่จบดีนั่น ซ่ำอัน 2 โล อันเอาไปคืนเขานี่ครึ่งแปลงนี่ก็ได้ละ มันจะนะปลูกช่วงอันพฤศจิกาเนาะ อ่ะ เขาเสร็จแล้วก็ ตัด ตัดเขาดอเสร็จแล้วปลูกโลดนะ ป่านนี้เริ่มเข้าหัวแล้ว มันสิงามเด้ ดินมันยังชุ่ม โอ้ยเนาะ เพื่อสิตัดสินใจถั่งบาดาลได้ก็ โอ้ย แนวเงินเฮาน้อย คิดแล้วคิดอีกอยู่หั่นน่ะ ปีแรก แล้วป้าบัวก็เงินบ่หลายเนาะ อิหยังก็อยากเฮ็ด ป้าบัวก็คิดอยู่หั่น กว่าสิอื้อนอนำลุงพรได้ มันก็หลาก็ซวยไปอย่างว่าแหละพี่น้องเอ้ย หาแสงแดดอ่อนๆ เริ่มออกแล้วพี่น้อง ธรรมชาติบ้านนอกบ้านนา เบิ่งเอาพี่น้อง ความเย็นนั้น จักสิบรรยายแนวใดให้พี่น้องได้สัมผัสได้ เย็นจนคือเฮายืนอยู่ในตู้แช่นี่ล่ะ สิแข็งแล้วป้าบัวน่ะ หากแดดได้นี่ ถ้าเบิ่งเด้อนี่ 9 โมง 10 โมงไปนี่ ฮ้อนเลยนี่ อากาศแบบนี้นะ เขาเรียกว่าหยัง น้ำหมอกบ่ หยดปุ๊บ นี่ก็ถั่วเนาะ อ่ะ ถั่ว เบิ่งแน่พี่น้อง เพิ่นก็ขึ้นให้ลุงพรอยู่ แต่ว่าขึ้นแบบว่า จักมันเป็นอะไรเนาะ สุกเนาะ ขึ้นบ่มีแหนง บ่มียอดหั้นนะ เบิ่งแน่พี่น้อง ถั่วลุงพรนะ ทะเลเลยหรือเปล่า เราบ่ทันมาฮอดดอก เออ หลายคนว่าปลูกถั่วพูยามแล้ง หน้าแล้งมันสิบ่จับหน่วย ป้าบัวลองเบิ่งนี่พี่น้อง ถั่วพู มาลุ้นกัน มาลุ้นกันว่าป้าบัวสิปลูกแนวใด เออ สิได้คือว่าบ่ มันสิบ่จับหมากคือเพิ่นว่าบ่ เพิ่นว่าเป็นดอกอยู่ แต่ว่าบ่จับหน่วยหั้นนะพี่น้อง นี่ถั่วพู ถั่วพลูจ้ะ ถั่วพลู ปลูกค่อนข้างหลายอยู่ได๋ ถ้าเพิ่นจับหมากให้อีหลีก็คือสิขายดีเนาะ หน้าแล้งเนาะ มันบ่มีคนมีเด้ ส่วนมากคนแถวนี้ปลูกหน้าฝน ปลูกอันแรก ยังแต่มะระขี้นกอันใส่กลางนะ ปลูกจั่งใดก็บ่ได้ เบิดแล้วในเพิ่นนี่ ป้าบัวปลูกแต่นี่ไปนี่นี่ บ่ออกให้จักต้นเลยพี่น้อง ว่างเปล่า มะระขี้นกป้าบัว บ่ได้ ว้าย แนวอื่นก็บ่เท่าไรดอก ป้าบัวมาเหลือใจอันแตงนี่นะ แตงนี่นะพี่น้อง มึงแน่ มันคือบ่ขึ้นให้ลุงพรแน่ นี่เด้นี่ โอ้ย มันก็ปลูกพร้อมกันเนาะ แนวอื่นก็ยังพอได้แนมเห็นแน่ แล้วบัดแตงแล้วนี่มึงแน่ พี่ดอก สั่งปุ๋ยจะยอดมุ่นแรง ลุงพรแล้วก็จนบ่เป็นอันอยู่เลย แต่ละมื้อนะ มื้อเช้าเด็กก็บ่แม่นลงมาตั้งแต่ตี 4 พุ้นบ่ อันเนี้ย เบิ่งแน่พี่น้อง บรรยากาศตอนเช้า หมากโม หมากโมน้องบอย หมากโมน้องบอยกับพี่น้องเอ้ย อุตส่าห์ปลูกก็กองก่อย หมากโมกับแตงนี่พี่น้อง แตงโมกับอันแตงกัวนี่ บ่ยอมขึ้น มึงแน่นี่แตงโมน้องบอยกันนี่ ช่องไฮ่นาพุ่นใด น้องบอยปลูก ว้าย อีปู อีปูมาแล้ว ปูน่ะบ่ว่าเอาปูน่ะ อีปิ อีปิ หากได้มึงแน่แตงโมน่ะ เป็นตาสิได้กินให้น้องบอยอยู่บ่พี่น้อง แตงโม อยู่ไส อยู่ไสแตงโม เดี๋ยวมันอยู่ไสหนึ่ง สิพาเบิ่ง แนมไกลๆบ่เห็นจ้อย อันความงามของแตงโมน้องบอยนั่น มึงแน่ เบิ่ง พ่อเพิ่นกำลังเอาปุ๋ยเอาหยังเข้าให้อยู่ เพิ่นสิแทงยอดขึ้นมาบ่นี่ ปลูกไว้หลายอยู่ ซองไฮ่นาพุ่นใดน้องบอยปลูกนะ หากใด คือบ่ขึ้นบ่เกินให้อิหยังล่ะ น่ะ ปานนา อุ้ย นัดหมู่ไว้เลย เตรียมมาซุ่มกินแตงโมว่าซั่น ปู้ ลูกชายข่อย โอ้ย ขี้ตมพี่น้อง ขี้ตม ป่ะ เย็นเด้ ถามว่าไปเดินเล่นบ่ แม่ไปเดินก้อนรอดยังเห็นเลย มันเย็นเลย โอ้ย แดดออกมาแล้วกะ หมอกขึ้นอยู่ไอ้น้ำนาเขาลุงพร มันไอ้นะเพิ่นว่านี่ มันม่วง มันไข่ มันไข่ละ ติดให้เราเลยได้นี่ อันนี้แคนตาลูป แต่ยังไม่เห็นจ้ะ ถอน อ่ะ อันนั้นแล้วนี่ อ่ะ นี่นะ พื้นที่ลาวปลูกนะบ่แม่นน้อยๆ กะบ่ขึ้นเขียวสะอุ่มให้เราเห็น ว่าจังบ่เป็นตาอยู่อยู่นะลุงพร ค่อยเป็นค่อยไปเนาะพี่น้อง ปลอบใจเจ้าของ ค่อยๆเป็น ค่อยๆไป ถ้ามันสิได้ เดี๋ยวมันก็ขึ้นมาเองหั่นแหละ เฮ็ดเบิดซุแนวแหละ ขี้หมูขี้งัวผู้กองเอเล่อยู่นะ ใต้ต้นกระถินน่ะ ลาวก็ใส่ของลาว บ่แม่นลาวบ่ใส่ แต่มันก็บ่งามให้เราเห็น ส่วนผักบุ้งแก้วก็เริ่มออกยอดแล้ว ผักบุ้งแก้วนั่นนะสุก เด็กกำลังเริ่มออกเครือ ปลาน้อยเนี่ยเพิ่นจักลอยขึ้นนี่แล้วได้นี่ ขึ้นมาใช่ไหม บ่อใหญ่ ขึ้นตามท่อนี่แหละ เออ เดี๋ยว ยับยับยับจ้ะ โอ้ย นานแล้วพี่น้อง อำลาพาจากแล้วจ้ะ พบป้าบัวคลิปหน้าจ้ะ ไปแล้วจ้า สบายดียามเช้าเด้อพี่น้อง สวัสดีจ้า